วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เป็นประจำเมื่อค่ำยามคืนของแต่ละวัน เช่น วันเสาร์ อาทิตย์ จันทร์ อังคาร พุธ และพฤหัส 19 นาฬิกา 5 นาที หรือทุ่ม 5 นาทีโดยประมาณ ถึง 2 ทุ่มโดยประมาณ ถ้าบ่ติดศาสนกิจ สถานีมีการถ่ายทอด รายการนี้ก็เป๋นรายการสดทุกวัน น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ ก็พยายามรังสรรค์เลือกสรรเอาสิ่งตี้เป๋นมงคล มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดา ท่านสาธุชนคนดีทุกคนทุกท่านเป๋นประจ๋ำ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ ก็รังสรรค์เลือกสรรเอาสิ่งตี้เป๋นมงคล สิ่งตี้เป๋นประโยชน์ คือกับตั๋วต๋นเฮาต้านตังหลายเป๋นลำดับไป เฮาต้านตังหลายนั้น ถือว่าได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา และก็ได้กระทำบำเพ็ญสิ่งตี้เป๋นมงคลกับตั๋วกับต๋น โดยเฉพาะมีความรู้ มีความสามารถ มีคุณวุฒิ และก็มีปัญญา คนมีปัญญา มีความฮู้ ก็ดีในระดับต้น เรียกว่าเป๋นพหูสูต แต่คนตี้มีความสามารถฝึกฝนตนเอง มีประสบการณ์ ทำงานเป๋น กึ๊ดเป๋น ถ่ายทอดความฮู้เป๋น เปิ้นฮ้องว่าคนมีศิลปะ คนมีศิลปะก็จัดว่าเป๋นคนพิเศษ ย่อมได้รับผลประโยชน์ตอบแทน ดีกว่าคนมีเพียงความรู้ แต่มีความรู้แต่ขาดความสามารถ ส่วนใหญ่ก็มักจะได้รับการแต่งตั้งหื้อเป๋นหั้นเป๋นนี่ หื้อเป๋นลูกน้องเป๋นส่วนใหญ่ ส่วนคนตี้มีศิลปะ มีความสามารถ สามารถดำเนินชีวิตตั๋วเองหื้อสูงได้ ยิ่งใหญ่ได้ ก้าวหน้าได้ แม้จะมีความฮู้บ่นัก เรียนไม่มาก จบปริญญาไม่มาก แต่ก็ได้ทำสิ่งตี้เป๋นประโยชน์ได้นัก จัดว่าเป๋นคนฉลาด ถ้าหากว่าสามารถในการใจ๊คนฉลาดได้ นั่นแหละเปิ้นฮ้องว่าอัจฉริยะบุคคล คนตี้ฉลาดตี้สุดก็คือคนตี้สามารถใจ๊คนฉลาดได้ นี่คือหลัก คนตี้ฉลาดตี้สุดก็คือคนตี้สามารถใจ๊คนฉลาดได้นั่นเอง ฉะนั้นรายการธรรมะประจ๋ำเมื่อค่ำยามคืนของแต่ละวันก็เป๋นธรรมะคำสอนในทางพระพุทธศาสนา รังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นมังคละ อู้เอิ้นเจริญพรกับบรรดาญาติโยมเป๋นประจ๋ำ เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระ แล้วก็โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกชาวบ้าน ดังบัณฑิตท่านกล่าวเอาไว้เป๋นข้อเตือนจิตสะกิดใจ๋ว่า อย่าใจ๊คัมภีร์บังพระพุทธ อย่าได้ใจ๊คัมภีร์บังพระธรรม อย่าหื้อทองคำบังพระพุทธ อย่าหื้อสงฆ์สมมุติบังพระอริยสงฆ์ ไหว้พระพุทธอย่าไปสะดุดทองคำ ไหว้พระธรรมอย่าไปถูกใบลาน ไหว้พระสงฆ์อย่าไปหลงลูกจาวบ้าน โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นผาเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสินโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแท่นแก้ว แทบใก้เก๊าไม้มหาโพธิ์ ต๋นผาเสริฐ มหาติวิจโย ผจญแพ้สงครามอย่างใหญ่ มารัง ยังพญามาร สเสนัง กับตังเสนานิพลมาร ก็ได้เถิงแล้วยังสัมโพธิ ยังปัญญาสัพพัญญุตญาณ ธรณียญาณธรรมตังมวล อาหัง อันว่าข้า ปณมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตนยังพระพุทธเจ้าตนนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อัตถิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโถ อันเป๋นหนตางหนีไก๋จากบาป อุจุกัมมโก อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เพื่อเข้าสู่นิพพาน อันป๊นจากทุกข์ในวัฏสงสาร จนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ อันสันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปณมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรัตถินโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย อนาสโว อันหาอาสวะธรรม อสันตินทิโร อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมะระคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสัมฤทธิบรมบวรคุณ เอหิ เนเกหิ ด้วยหมู่คุณตังหลายอันมาก ก็มีแล อะหัง อันว่าข้า ปณมามิ ก็นบน้อมไหว้ ด้วยก๋ายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตนธรัตมุญญธรรมตังมวล คุณาสาครันตัง อันมีคุณปานน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าอักเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานทายกาจาริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา นิพพานมัคคุเตสกัง อันสำแดงกลองแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธรรมปู๋จา อันว่ากิริยาได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมากก็มีแล อิมะยัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตไตยะ พุทธัสสะ ยังพระพุทธเจ้า เมตไตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า พุทโธ อันว่าพระพุทธเจ้า เมตไตโย ต๋นจื้อเมตไตยะ เตวะปูจิโต อันควรแลเตวดาตังหลายปู๋จา อนุปัจจโต บ่เกิดมาเตื้อ ยาวะตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นถ้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ ในวัฏสงสารจะนานัง แห่งคนตังหลาย สังสาเร ในวัฏสงสารจะนานัง แห่งคนตังหลาย มาสังสารันโต แม่นถ้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายที ในวัฏสังสาเร ในวัฏสงสาร มะกะมามหาเส ก็จุ่งจะได้เถิง คือว่าก็จะได้เกิดอบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด มีนา ทูปา ภูปาราชา การวะ กัมเมนะ โดยกรรมอันใด ปูชาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จุ่งมีโน แก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะเปตานัญจะ ภุมมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัชชะ ภุตตา วิหะเรมุ รัตติง เย พราหมะณา เวทะโข สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา ยังกิญจิ วิตตัง อิทะวา หุรังวา สักเกสุวา ยัง รัตะนัง ปะณีตัง นะโน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเท รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัง ขะยัง วิราคัง อะมะตัง ปะณีตัง ยัตถะ สะกา สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมันติ กิญจิ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธะเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมานันตะริกัญญะมาหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะ สะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยา สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตา มะนะสา ตัณหะเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิไคหะ ลัทธา Buddhānibhūtiṃ puññamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Varo varaññū varado varāharo anuttaro dhammavaraṃ adesayi idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yāni khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā avirūḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Itipi so bhagavā dānapāramī sampanno dānaupapāramī sampanno dānaparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā sīlapāramī sampanno sīlaupapāramī sampanno sīlaparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā nekkhammapāramī sampanno nekkhammaupapāramī sampanno nekkhammaparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā paññāpāramī sampanno paññāupapāramī sampanno paññāparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā viriyapāramī sampanno viriyaupapāramī sampanno viriyaparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā khantipāramī sampanno khantiupapāramī sampanno khantiparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā saccapāramī sampanno saccaupapāramī sampanno saccaparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā adhiṭṭhānapāramī sampanno adhiṭṭhānaupapāramī sampanno adhiṭṭhānaparamatthapāramī sampanno. Itipi so bhagavā mettāpāramī sampanno mettāupapāramī sampanno mettāparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā upekkhāpāramī sampanno upekkhāupapāramī sampanno upekkhāparamatthapāramī sampanno mettā maitrī karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā dasapāramī สัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังออกบังตา เมตตาปารมี ปราบแพ้ตังปืน เมตตาปารมี ปราบแพ้ตังปืน อุเบกขาปารมี หื้อเป๋นคืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นบาป บังหน้าไม้และปืนไฟ อธิฏฐานปารมี หันดาบภัยทุกข์แห่งแข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ปีศาจภัยเวททุกตะเวท ภพตี้พร่างภัยนี้ นางธรณีอัศจรรย์ โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาที นองกว้างดอกฟาง แต่ตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สตัน พระพุทธังเอย จงมาไพร่โผดอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาหิบมวยผม อยู่ตี้ท่าจ๊างหายขาย ขะจังหนาซับดิน ป๊นน้ำนาทีลงพัดพาย ก็จักพายหักตกดาว พญามารฮ้องเห่าเห่า ปูนกั๋วจับ กราบยอมือขึ้นฮูนหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภาร อันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือน คนแสนหาก็บ่มีมาจากใดๆ ข้าพเจ้า เลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหะแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันพาได้ระนึกคือเถิง ตึงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระเมตตาภาวนาเจ้าก็ดี จงมาสัมพิทักษ์ ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้าตั้งแต่ตี้ข้า กาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็ตั้งอกตั้งใจ๋ ฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็พึงตั้งใจ๋นำไปพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป วันนี้เป๋นวันอังคารตี้เฮาต้านตังหลายอาจจะกระทำบำเพ็ญภาระธุระหน้าตี้ นอกบ้านนอกจอง ปิ๊กบ้านปิ๊กจองกั๋นแล้ว ก็คงจะกิ๋นข้าวน้ำจ้ำข้าวแลง อู้กั๋นภาษาป้อภาษาแม่ภาษาลูก ซึ่งก็อยู่ในสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋นเนาะ ช่วยกั๋นประคับประคองกั๋นไป บุญกิ๋นบุญตานจะได้เป๋นสิ่งตี้เฮาต้านตังหลายฮู้ และก็นำไปเปรียบปรับใจ๊ เดินทางชีวิตโดยมีหลักยึดหลักประพฤติ เป๋นลำดับไป เฮาต้านตังหลายอยู่ในสังคมคงจะได้ยินกำว่าเศรษฐกิจพอเพียงเนาะ เศรษฐกิจพอเพียงก็คน มีคนจ๋ำนวนบ่น้อยตี้ฮู้จักกำนี้กั๋น เพราะถือว่าเป๋นแนวพระราชดำริ ในพระบาทสมเด็จพระชนกาธิเบศร ภูมิพลอดุลยเดชมหาราช สมเด็จป้อรัชกาลตี้ 9 เนาะ ซึ่งของปี้น้องจาวไทยเฮาได้ใก้ได้หันยนต์พระ สรีระร่างของพระเจ้าอยู่หัวองค์นั้น เป๋นเวลา 70 กว่าปี๋ 80 กว่าปี๋เนาะ เกือบจะ 90 อะ ซึ่งพระองค์ได้ทรงหันความสำคัญของปี้น้องชนชาวไทย เป๋นเวลาเมินมานักแก จึงตรัสแนวเศรษฐกิจพอเพียงไว้ ซึ่งมีสามประก๋านด้วยกั๋น เฮาก็ย้อนระลึกเถิงพระคุณของพระองค์ท่าน ความพอประมาณ ความมีเหตุผล ความมีภูมิคุ้มกันนะ ความมีภูมิคุ้มกัน ในตั๋วตี้ดีนะ ในตั๋วตี้ดีเฮาฮู้ ทั้งหมดเนี่ยเป๋นเศรษฐกิจพอมีพอเพียงนะ ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ และก็นำไปพินิจพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับอยู่แล้ว 84,000 พระธรรมขันธ์ เฮาก็เลือกเอาสิ่งตี้เฮาหันว่าเป๋นมงคล เหมาะแก่ก๋านเดินทางชีวิตของเฮา เศรษฐกิจพอเพียงบ่ได้มีเฉพาะในสมัยนี้เต้านั้น แม้แต่ในสมัยพระพุทธเจ้าของเฮายังทรงพระชนม์อยู่ พระองค์ก็ทรงตรัสไว้เหมือนกั๋น ซึ่งเฮาจะได้ยินคำ ได้ยินเขาอู้กั๋นบ่อยๆ ในนามของคาถา ว่าคาถาหัวใจ๋เศรษฐี คาถาเศรษฐีว่า อุ ก็คืออุทานสัมปทา ขยันหา อา ก็อารักขสัมปทา ฮักษาดี ฮักษาดีแล้ว กะ ก็กัลยาณมิตรตาเนาะ กัลยาณมิตรตาก็คือมีคบคนดีเป๋นมิตร สะ ก็คือสมชีวิตานะ เลี้ยงชีพชอบ หรือเรียกเต็มๆ ว่า ทิฏฐธรรมิกถประโยชน์ คือประโยชน์ในปัจจุบัน สำหรับอุ อากะ สะ นั้น ขยายความเป๋นกำกลอนว่า อุ อากะ สะ นะ วิเศษ เป๋นต้นเหตุมั่งมีตี้สุดขลัง ตุ๊กๆ ข้อทำไปหื้อจริงจัง ทั้งสตังค์ทั้งวิชามาพรั่งพรู อุ พากเพียรบากบั่นขยันหา อารักขาสะรายได้หื้อคงอยู่ กะ ก็คือมิตรดีอำนวยช่วยอุ้มชู สะ คือรู้ฐานะละฟุ่มเฟือย ขอขยายความ ความเข้าใจ๋ในกำว่า อุ ก็คือ อุทานสัมปทา เซาะว่าหาเก็บ ทำมาหาเก็บ ขยันหาเก็บนะ ความขยันหมั่นเพียรในก๋านประกอบอาชีพนะ ประกอบอาชีพก๋านงาน บ่ขี้คร้านในก๋านทำงาน รวมเถิงบ่ขี้คร้านในก๋านศึกษาเล่าเรียนเขียนอ่าน คือบ่ขี้คร้านในทุกกรณีทุกงานน่ะนะ งานในบ้าน งานนอกบ้าน งานในหน่วยงานบริษัทห้างร้าน งานในหน้าที่ตี้ตนได้รับมอบหมาย หรือตี้ได้กระทำอยู่ ได้ดูทีวีรายกระแสรายก๋านสเก็ตข่าว มีพระเอกลิเกคณะนึ่ง มีเวลามีคิวเล่นลิเกก็จะทำหน้าที่อยู่บนเวทีนะ อยู่บนเวที แต่เวลาบ่มีคิวเขาก็จะลงมาขายขนมอยู่ข้างล่าง ซึ่งก็มีบรรดาแม่ยกมาอุดหนุนเป๋นจ๋ำนวนนัก นี่ก็ถือว่าเป๋นแบบอย่างของบุคคลตี้ขยันหาแถมตั๋วอย่างนึ่ง มาจากว่าอารักขสัมปทา ก๋านฮักษาทรัพย์ตี้หามาได้ ฮู้จักอดออมประหยัด กะ ก็มาจากกำว่ากัลยาณมิตรตา ก๋านคบเปื้อนดี เปื้อนตี้แนะนำในสิ่งตี้ดี หันเปื้อนได้ดีก็พลอยยินดี หันเปื้อนตกทุกข์ได้ยาก เฮาก็หื้อก๋ำลังใจ๋ บ่ทอดบ่ทิ้ง บ่ละเลิกเพิกเฉยซึ่งกั๋นและกั๋น ดังมีกำกลอนว่า อันเพื่อนแท้แม้มีหนึ่งถึงจะน้อย ดีกว่าร้อยเพื่อนคิดริษยา เกลือก้อนหนึ่งถึงจะน้อยด้อยราคา ยังดีกว่าน้ำเค็มเต็มทะเล ตี้ว่าดีกว่าเพราะหยัง เพราะมันไก๋ ทะเลมันไก๋ เกลือเม็ดเดียวยังดีกว่าน้ำเต็มทะเล ใช่หรือไม่เนาะ สะ ก็มาจากกำว่าสมชีวิตา ก๋านใจ๊ชีวิตในฐานะมันหื้อเหมาะสมกับฐานะของตน บ่ฟุ่มเฟือย บ่ใจ๊จ่ายสุรุ่ยสุร่าย บ่ใจ๊จ่ายสุรุ่ยสุร่าย บ่กิ๋นเบ๊อะขว้างบะ ยามป้อแม่มีกิ๋นขว้างเบ๊อะขว้างบะ คันป้อแม่ต๋ายละ เป๋นบ่แหลมแตมแต๊ เป๋นบ่ฮ่อยน้อยจาเนาะ ก๋านใจ๊ทรัพย์ในพุทธศาสนานั้น มีวิธีก๋านใจ๊ทรัพย์อยู่ห้าวิธีตวยกั๋น นึ่ง ฝากออมสิน ง่ายๆ ก็คือฝากธนาคารออมสิน หรือเก็บไว้ในรูปก๋านซื้อสิ่งของไว้ ครอง บ่ว่าจะเป๋นบ้าน ตี้ดิน รถยนต์ หรือสิ่งของเครื่องใจ๊ เครื่องอำนวยความสะดวก ฝังดินไว้ก็คือฝังดินไว้ บ่ใจ้นำทรัพย์ตี้อยู่บนไปฝังไว้ในดิน แต่ในตางพุทธศาสนาหมายถึงว่าก๋านทำบุญสุนทรทานในพุทธศาสนา คือมีก๋านหื้อตานเนาะ ทำบุญทอดกฐิน ทอดผ้าป่า สร้างหอระฆัง สร้างหอสมุด สร้างพิพิธภัณฑ์ ก๋ำแปงอื่นๆ เนาะ ตี้เฮาสามารถทำได้ แม้กระทั่งพิมพ์หนังสือธรรมะแจก สร้างอุโบสถวิหาร ศาลาก๋านประเรียน ศาลาอื่นๆ เป๋นต้น จ๋นแม้กระทั่งก๋านสร้างสุสานป่าจ๊า เมรุเผาศพ อื่นๆ อุปกรณ์เกี่ยวกับซื้อโลงศพ โลงทอง โลงเย็น ก็แล้วแต่เนาะ ซึ่งพระสงฆ์ถือว่าเป๋นเนื้อนาบุญของโลก บ่มีนาบุญอื่นยิ่งกว่า อนุตตรัง ปุญญเขตตัง โลกัสสะ อนุตตรัง ปุญญเขตตัง โลกัสสาติ จาวนาปลูกข้าวก็ย่อมได้รับผลผลิตจากก๋านทำนา เฮาทำบุญกับพระสงฆ์จื้อว่าได้ทำนาบุญ ได้ทำนาบุญ เฮาก็ย่อมได้รับผลบุญ จื้อว่าได้ฝากทรัพย์ไว้ในพุทธศาสนา ใจ๊หนี้เก่า เฮาเป๋นหนี้เก่ามาจากไหน ก่อนตี้เฮาจะเจริญเติบโตมาเป๋นผู้เป๋นคน มีเสื้อผ้าสวยๆ ใส่ มีอาหารดีๆ รับประทาน ได้รับก๋านศึกษาเล่าเรียนตี้สูงๆ ได้มีก๋านงานตี้ดีๆ ทำ ทั้งหมดเนี่ยได้รับมาจากใผ ก็คงหนีบ่ป๊นไปจากป้อจากแม่ผู้หื้อกำเนิด หื้อก๋านสนับสนุนในทุกๆ เรื่อง ดังนั้นเมื่อท่านทำหื้อเฮาอย่างนี้ จื้อว่าเฮาเป๋นหนี้ท่าน เถิงเวลาเฮาทำก๋านตอบแทนท่าน จื้อว่าเป๋นก๋านใจ๊หนี้เก่า ใจ๊หื้อเขากู้เนาะ หื้อเขากู้ ชีวิตคนเฮาทั้งหลังจากก๋านศึกษาเล่าเรียนจบ มีก๋านงานมั่งคั่งมั่นคงแล้ว ในขั้นตอนต่อไปต้องแต่งงาน มีครอบมีครัว มีลูกมีเต้า หลังจากมีลูกแล้ว เฮาก็หื้อก๋านเลี้ยงดูลูกในทุกๆ ด้าน ว่าจะเป๋นอาหารเลี้ยงจะ เลี้ยงก๋าย เสื้อผ้าอาภรณ์ก็ก๋าย ก๋านศึกษาก็ก๋าย สมองเนาะ หรือแม้แต่ทรัพย์สมบัติตี้เป๋นมรดกตกทอดมาจากปู่ย่าตายาย เฮาก็ยกหื้อเขาครอบครอง หรือเก็บฮักษาไว้ต่อไป จื้อว่าหื้อเขากู้ เมื่อเขาประสบความสำเร็จในชีวิตก๋านงาน หน้าตี้ก๋านงาน เขาก็จะทำหน้าตี้ตอบแทนเฮาในภายหลัง แต่ก๋านหื้อเขากู้นั้น บ่จ๋ำเป๋นต้องหื้อเขากู้เฉพาะด้านวัตถุเท่านั้น แต่ควรหื้อเขากู้ตางด้านคุณธรรมโตย โดยก๋านอบรมเลี้ยงดู แนะนำสั่งสอนในสิ่งตี้ดีตี้ถูกตี้ควรนำไปประพฤติปฏิบัติ เพื่อเขาจะได้เป๋นคนดีศรีสังคม ขอนำนิทานเล่าหื้อฟังเป๋นอุทาหรณ์สำหรับท่านผู้ฟัง มีเรื่องอยู่ว่า สองสามี สองแม่ลูกคู่นึ่ง หลังจากตี้สามีได้เถิงแก่กรรมไปแล้ว แม่ก็เลี้ยงดูลูกมาต๋ามลำพัง เมื่อละอ่อนอายุได้ 7 ขวบ ละอ่อนก็มีพฤติกรรมชอบลักเล็กขโมยน้อย ในเวลาตี้ลูกขโมยของมาได้ แม่ก็จะอู้กับลูกว่า โอ้ ลูกเก่งจังเลยลูก วันหลังเอามาใหม่นะ ลูกเมื่อได้ฟังแม่อู้ดังนั้น ก็พยายามขโมยสิ่งของมาหื้อได้ เพื่อแม่จะได้ชมตนเองว่าเก่งจังเลย ดีมากลูก เป็นต้น เขากึ๊ดว่าสิ่งตี้ตนเองทำเป๋นตี้ถูกต้อง จากตี้ขโมยสิ่งเล็กๆ น้อยๆ ก็เริ่มขโมยของตี้ใหญ่ขึ้น มีราคามากขึ้น ร้อมกับความเจริญเติบโตทางด้านร่างก๋ายของเขา เขาโตเป๋นหนุ่ม เขาก็ยังมีพฤติกรรมชอบลักขโมยอยู่ เขาเป๋นคนโจ๋รตี้คนทั่วไปทราบกิตติศัพท์ในคดีขโมยสิ่งของต่างๆ จ๋นเป๋นตี้จับต๋าของเจ้าหน้าตี้ตำรวจ แล้วคนทำความผิดสักวันก็ต้องได้รับผลของก๋านกระทำ และแล้วในตี้สุดเขาก็ถูกตำรวจจับได้ไล่ทัน ด้วยกรรมตี้เขากระทำมาไว้นัก เขาได้รับโต้ษถูกประหารชีวิต ก่อนตี้จะถูกประหารชีวิตนั้น ทางก๋านอนุญาตหื้อเขาได้อู้กับแม่ หรือมารดาเป๋นครั้งสุดท้าย ในขณะตี้แม่เข้าไปใก้ๆ เขาก็ได้เข้าไปกัดหูแม่ ทำหื้อคนตี้อยู่ในเหตุก๋ารณ์พากั๋นตกใจ๋และจับตั๋วเขาออกไปพร้อมกับถามว่าทำไมถึงได้กัดหูแม่หรือมารดา เขาก็ตอบว่าตี้เขาถูกประหารชีวิตเขาบ่เสียใจ๋เลย เพราะเขาต้องได้รับโต้ษของก๋านกระทำตี้ได้ก่อไว้เอง แต่เขาเสียใจ๋ตี้แม่บ่เคยบอกเขาเลยว่าสิ่งตี้เขากระทำนั้นเป๋นความผิด มีแต่กล่าวว่า โอ้ เก่งมากลูก เก่งดีมากลูก วันหลังเอามาหื้อแม่ใหม่นะ และเป๋นกำตี้แม่อู้กับกรอกหูเขาอยู่บ่อยๆ ทำหื้อเขากึ๊ดว่าสิ่งตี้เขาทำอยู่นี้เป๋นเรื่องตี้ถูกต้อง จากนิทานเรื่องนี้เป๋นสิ่งตี้สะท้อนย้อนหื้อหันว่าบางทีเฮามอบแต่วัตถุสิ่งของต่างๆ หื้อกับลูก แต่เฮาลืมมอบคุณธรรม ลืมมอบกำอบรมสั่งสอนสิ่งต่างๆ ตี้ถูกต้องดีงามหื้อกับลูก ทำหื้อเขาเข้าใจ๋ผิดและปฏิบัติตั๋วผิดจากทำนองคลองธรรมเป๋นต้น ประก๋านต่อมาก็คือทิ้งลงเหวเนาะ ทิ้งลงเหว ในก๋านดำรงชีวิตของคนเฮา ในส่วนนึ่งก็คือต้องกิ๋น ต้องใจ๊ ต้องจ่าย ในส่วนต่างๆ มากมาย บ่ว่าจะเป๋นก้ารถ ก้าน้ำ ก้าไฟ ก้ามือถือ ก้าไฟฟ้าเนาะ ก้าเครื่องใจ๊ไม้สอยจิปาถะ แม้กระทั่งของใจ๊ในครัวเรือน ของกิ๋นของบริโภค ดังนั้นทรัพย์สินส่วนนึ่งก็คือแบ่งไว้ใจ๊จ่ายในก๋านดำรงชีวิตประจ๋ำวัน สรุปสั้นๆ ในทิฏฐธรรมิกัตถประโยชน์ ว่าขยันหาฮักษาดี มีกัลยาณมิตร ใจ๊ชีวิตเหมาะสม และขอฝากคติเตือนใจ๋ไว้แถมว่า ใจ๊จ่ายแต่พอดี จะมั่งมีตลอดกาล ใจ๊จ่ายเกินประมาณ สร้างสะพานสู่ความทุกข์ หรือใจ๊จ่ายเท่าตี้มี ดีกว่าเป๋นเศรษฐีเงินผ่อนนะ ขอใจ๊จ่ายแต่พอดี จะมั่งมีตลอดกาล ใจ๊จ่ายเกินประมาณ สร้างสะพานสู่ความทุกข์ ใจ๊จ่ายเท่าตี้มี ดีกว่าเป๋นเศรษฐีในเงินผ่อน ถ้าหากจะกระทำต๋ามแนวพระราชดำริในหลวงภูมิพลอดุลยเดชมหาราช ผู้ทรงพระคุณประเสริฐ และประพฤติปฏิบัติต๋ามกำสอนของสมเด็จพระสัมมาสัมพุทธเจ้าแล้ว เฮาก็จะได้ชื่อว่าเป๋นผู้ใจ๊ชีวิตพอเพียง และจะเป๋นคนไม่จน ดังมีกำกลอนสอนใจ๋เอาไว้ เป๋นข้อคิดว่า ความไม่พอใจจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนทั้งนอกทั้งในไม่ได้การ จงคิดหาญแก้จนเป็นคนพอ ดังนั้นเฮาต้านตังหลาย จุใหญ่น้อยจายญิง จุ่งหันมาใจ๊จีวิตพอเพียง พอดี พอประมาณ บ่ควรฟุ่มเฟือย ฟุ้งเฟ้อ เห่อเหิม ไปหลาย ไปหลง ยินดีใจ๊แต่ของแบรนด์เนม ใจ๊ของต่างประเทศ ทำหื้อเฮาเป๋นทาสทางตะวันตก โดยบ่ฮู้ตั๋ว เฮาควรหันมาใจ๊ของไทย กิ๋นของไทย ฮักษาวัฒนธรรมไทย ไปก็ลา มาก็ไหว้ อยู่ไหนก็เป๋นตี้ไว้เนื้อเยื่อใจ๋ เป๋นตี้กล่าวขาน แม้นอยู่ก็กึ๊ด แม้นอยู่ก็สบายใจ๋ คันห่างไก๋ก็กึ๊ดเถิงเถิงหา ต้านมาเฮาก็ดีใจ๋ ต้านจากไปเฮาก็กึ๊ดเถิงเถิงหา เป๋นต้น และความเป๋นไทยของเฮาก็จะอยู่กู้ลูกกู้หลานตลอดไป และขอหื้อเฮาต้านตังหลายรวยด้วยความดีกั๋นทุกคนเป๋นลำดับไป ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าเป๋นรายก๋านนึ่งนำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมตี้อยู่ต้านฟังอยู่ตางบ้าน ได้ยินได้ฟังกั๋นเป๋นประจ๋ำทุกๆ เมื่อค่ำยามคืนของวันแต่ละวัน เว้นแต่วันตี้มีงานหรืออื่นๆ ทำหื้อกิจก๋านงานเผยแผ่ก็ต้องขยับเขยื้อนไปต๋ามความเหมาะสม ฉะนั้นเมื่อเฮาต้านตังหลายฮู้ว่าสิ่งใดตี้เป๋นประโยชน์ เฮาก็ทำกั๋นต่อไป สิ่งใดตี้เป๋นโต้ษก็พยายามลดละเลิก ปรับปรุงเปลี่ยนแปลงไป หื้อเกิดเป๋นประโยชน์ในก๋านเดินทางชีวิตของเฮาต้านตังหลายเป๋นประจ๋ำ เปิ้นบอกว่าเป๋นป้อก็เป๋นป้อตี้แต๊ เป๋นแม่ก็เป๋นแม่ตี้ถูก เป๋นลูกก็เป๋นลูกตี้กตัญญู เป๋นครูก็เป๋นครูตี้มีคุณธรรม สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า ตันเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊นจ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจั่วภพ 40 ลืมหน้า 50 ไขว่คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน หมานึ่งนึ่งนังเป๋นไปอย่างอี้ อนิจจกรรมนำมาก้อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย ถูกแดดถูกฝนลมพัดเตื้อน้อย บุดหล่นลงดินย่อยยับ มาหนุ่มแก่ตังหลายไปเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ บางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี ที่จิตใจ๋นั้นสดใสผ่องใส ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกีย์ ว่าเฮายังมีดีไว้อวดอ้าง จะไปสวรรค์ก็ควรสรรสร้าง อันหนตางไปจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิวเหล่าได้พร้อม ขอโต้ษเอาไหว้สานอบน้อม ขอปงข้าวก้อมซอใหญ่ ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ ก็ขออภัย พร้อมยับเสียเต้าอี้ก่อนแลนายเอ๋ย เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอบต สว สส หรืออื่นๆ บ่ดีลูกกั๋นเป๋นใหญ่ เป๋นลูกสะใภ้ลูกเขย บ่ดีเผียงป้อผัวแม่ผัว ป้อเมียแม่เมีย เป๋นผัวบ่ดีไปไก๋ไหนกับน้องเมีย เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าบ่ดี เป๋นป้อก๊าแม่ก๊า บ่ดีเจื้อใจ๋คนแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธ บ่ดีเป๋นโรคเอดส์และมะเร็ง ถ้ากึ๊ดอะหยังมันเซ็งๆ ก็เป๋นตั๋วของตั๋วเองดีตี้สุดจะนี้แล ท่านสาธุชน ท่านผู้ฟัง ตังหลายได้ยินได้ฟังรายก๋านเสียงธรรม ก่อนหลับต๋าช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ญาติโยมสาธุชน ก็ขอบอกเอิ้นเจริญพร ว่าคณะสงฆ์จังหวัดลำพูน อันหมายมีพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดลำพูน เป๋นต้นเป๋นประธาน พร้อมด้วยผู้ว่าราชการจังหวัดลำพูน จะได้จัดกิจกรรมธรรมยาตราเดินเทศน์สันติ เพื่อเป๋นก๋านน้อมระลึกในคุณูปการะของหลวงปู่ท่านครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ซึ่งได้ถึงแก่มรณภาพไป 145 ปี๋ บ่เต้าฉะนั้นจะมีก๋านเชิดชูครูบาเจ้าผู้เป๋นบุคคลสำคัญของโลก ซึ่งจะได้เสนอยังองค์การยูเนสโก ซึ่งในก๋านนี้คณะสงฆ์ 10 จังหวัดในภาคเหนือต๋อนบน เริ่มตั้งแต่จังหวัดตาก จังหวัดตาก และจังหวัดสุโขทัย ขึ้นมาร่วมกับจังหวัดแป้ น่าน ลำปาง พะเยา แม่ฮ่องสอน ลำพูน แล้วก็เจียงฮาย 10 จังหวัดตวยกั๋น จะได้มีก๋านจัดกิจกรรมเดินเทศน์สันติธรรมยาตรา ครบรอบ 145 ปี๋ ซึ่งก็จะได้เริ่มตี้ลำพูนเฮานี้จะได้เริ่มวันตี้ 5 มิถุนา ณ วัดบ้านปาง วันตี้ 5 แต่งตกแต่งดาตี้วัดบ้านปาง แล้วก็แห่มาตี้ วันตี้ 6 ก็มาเถิงวัดบ้านห้วยละ ตำบลป่าปู อำเภอบ้านโฮ่ง นอนหั้นนึ่งคืน จากวัดป่าปูวันตี้ 7 เมื่อเจ๊าก็มาเถิงวันตี้ 7 วันตี้ 7 เมื่อเจ๊าก็เดิน ตี้ 7 บ่ายก็มาเถิงตี้อันวัดอันบ้านโฮ่งหลวงเนาะ ก็มีก๋านนอนตี้นั่นนึ่งคืน มีจัดกิจกรรมไหว้พระสวดมนต์ สวดบารมี 30 ทัศ แล้วก็ฟังพระธรรมเทศนา แล้วก็วันจะสรุปรายก๋านจากท่านผู้นำกองบุญในวันตี้ 7 วันตี้ 8 เมื่อเจ๊าก็เดินทางจากวัดบ้านโฮ่งหลวง มุ่งตรงมาตี้วัดพระพุทธบาทตากผ้าพระอารามหลวง ซึ่งเป๋นวัดตี้พระเจ้าศรีวิชัยเกยบูรณะวิหารจตุรมุข ทั้งนี้ทั้งนั้นก็คณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก ร่วมกับวัดพระพุทธบาทตากผ้า ก็จะได้มีก๋านจัดกิจกรรมเลี้ยงดูท่านผู้ที่มีใจ๋บุญเดินทางมากับคณะเดินเทศน์สันติธรรมยาตราครูบา ระหว่างตางก็สามารถเลี้ยงน้ำส้มน้ำหวานน้ำเปล่าก็ได้เนาะ ในวันตี้ 8 นอนตี้นั่นนึ่งคืน วันตี้ 8 เมื่อแลงก็เลี้ยงอาหาร ก๋วยเตี๋ยว 1,000 ถ้วย แบ่งเป๋นสองจะ สองขยักเนาะ ขยักแรกก็วันตี้ 8 ขยักตี้สองก็วันตี้ 9 เมื่อเจ๊า ก่อนตี้จะเดินทางจากละป่าซางสู่ละปูน ก๋วยเตี๋ยว 1,000 ถ้วย 99 กล่องบุญ กล่องบุญละ 99 บาท น้ำเปล่าหรือน้ำเปล่า 1,000 ขวด 99 กล่องบุญ กล่องบุญละ 99 บาท หรือเครื่องดื่มมันเป๋นยาสมุนไพรตี้เฮาได้ต้มกั๋นมาเวลามีก๋านมีงานเนาะ ทั้งนั้นทั้งนี้ต๋อนเจ๊าต๋อนแลงเฮาก็กิ๋นยาต้มยาอันนี้กั๋น เป๋นน้ำขิง น้ำกระชายเนาะ น้ำตะไคร้ น้ำดอกคำฝอย น้ำตี้มันเป๋นประโยชน์ต่อสุขภาพ ไล่ลมพ่องอะหยังพ่อง ขิงข่าจะไคร้เนี่ย อันเนี้ยเป๋นสมุนไพรเบื้องต้น เปิ้นฮ้องว่ากระชายและไพลหรืออื่นๆ ตี้มันเป๋นประโยชน์ ก็จะแนะนำมาเลี้ยงญาติโยมจ๋ำนวน 1,000 ก๊อก 1,000 แก้วเนาะ อันนี้ก็ 99 กล่องบุญ ท่านใดมีกุศลเจตนา ให้ร่วมกับคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ก็แจ้งความประสงค์ได้ตี้เบอร์โทรศัพท์ อาตมาภาพก็เป๋นผู้ทำเองทุกกรณีเนาะ ก๋วยเตี๋ยว 1,000 ถ้วย น้ำเปล่า 1,000 ขวด น้ำยาสมุนไพร 1,000 แก้วเนี่ย สามกล่องบุญ กล่องบุญละ 99 บาท กึ๊ดจะได้ใค่จะเถิงแผงจะเถิงก็โทรศัพท์กั๋นได้ตี้เบอร์โทรศัพท์ 0615476539 แต่วันนี้บ่ต้องโทรเตื้อ เพราะว่าออกรายก๋านตางไลน์ ใจ๊มือถืออยู่ เพราะว่าคอมยังไม่สำเร็จ สร้างยังบ่ ซ่อมยังบ่แล้วเตื้อ เนี่ย เปิ้นก็เร่งหื้อแล้ว อยู่กรุงเทพฯ ปู๊น เนี่ย เพราะฉะนั้นว่างๆ วันไหนก็โทรมา หรือจะทำบุญตางธนาคารกรุงไทยก็ ธ นาคารกรุงไทย สาขาโลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 798 002 1894 ต๋ามตี้เฮามีความพร้อม คนละเล็กคนละน้อย คนละนิดคนละหน่อย นึ่งศรัทธาของต้าน จ้วยกิจก๋านงานธรรมญาตราเดินเตศน์สันถี ครูบาเจ้าเสรีวิชัย ได้เหมือนกั๋นทุกคนทุกท่านเน่อ วันนี้รายก๋านเสียงธรรม ก่อนหลับต๋าสมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน ก่อนต้านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงกุศลผลความดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรจะคิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอ่ย รัตนัตตยานุภาเวนะ สัพพะปุญญัสสะเตชะสา ยังยังสมิชฌิตังสัมมา ตังตังขิปปังสมิชฌตุ เดชไตรรัตน์เดชบุญหนุนสนอง สิ่งใดปองสมมาตรปรารถนา มุ่งทุกสิ่งสำเร็จดั่งเจตนา มิเนิ่นช้าสมประสงค์จำนงเทอญ อายุวัณโณสุขังพลัง ขอเจริญพร